아니야. 와, 엄나무는 안 끊어왔노? 순이 났어요. 손이 났어. 순이 나도 되는데 와. 지금 마른 것만 해갖고 확 울어갖고 이것도 들어가네. 상황버스였. 인정하고 행님한테 특별히 상황버스였. 다른 사람 오면 안 해주는데. 성격 보기하고 다른 게나 보면 참 나는 뭐. 근데 열이 딱 보면은 형님 얼마나 열이 여유로워 보입니까? 은근히 또 땡기네. 갑자기 땡기 닭못 먹는데. 야채 오늘 상황버스 그 행위 못하겠었네. 상황버스 그지. 상황버스 저는 잘 안 해주는데 진짜 애견인데. 떡볶이 하면 배야 사요. 폐사 요리는 뭐든지 맛있어요. 아 우리 그때 왜 저기 김치도 10분도 안 걸린다. 어딥니까 저 우리 저 물놀이장에서 한번 갔다가 이거 한번 해줬는데 아 맛있더라고. 나 생각도 못하는데 지가 생각하더라고. 야, 씨, 병이야. 아니 이제 좀 매콤한 이런 걸 좋아해 얘가. 한잔 주라. 예. 아니 술은 넉넉히 사지. 그럼 없으면 또 문준 되니까 막. 모자라면 저 업소용 냉장고 또 있으니까. 술로 업소용 냉장고에 그 간 네 칸에 이빨 째 하나 또 동네 사람들 매일 자다 먹겠네. 안 되지. 아무튼 옛날 소주값 옛날 말이지. 제가 한잔 드릴게요. 아 예. 우리 음향 감독님이라고 아까 예. 저는 그냥 학교 학교 다닐 올래. 때부터 늘 그냥 친구. 네. 처진다. 처진다. 다리가 처진다. 오늘 좀 건지네. 야, 물이 노랗네. 오늘 그 흑개나무를 좀 많이 였다 비율로. 그건 상황버스였고. 아, 상어버섯이라고 응. 노랗구나. 그 다음에 그 얼음나무 또 뭐 들어갔나 그한 8개 들어갔네. 고치대 또 뭐 많이 들어갔다. 이런데 고추대 여면 되나? 그 다음에 또 만개뿌리도 들어가고. 진짜 물이 노랗지? 응, 책인데. 아우 뜨거라. 아우 뜨거. 몸이 뜨거운 거. 익었나? 응. 어허. 목장갑을 안에 끼야 되는데. 그래.
지금 옥경갑이 저 물에 젖어갖고 못 끼겠다. 창고에 하나 있는데 진짜 뭐 다 했는데. 아까 이제 빵값도 모르겠네. 저게 이제 올라야지. 와, 끊이구나 있다. 저 묵자 묵자. 나는 청닭보다는 진짜 이긴 이다이 나. 다리 하나 때려도 되겠습니까? 아뭐 나는 데. 자자 형님. 난 다리 먹어요. 나는 다리 별로 안 좋아하는데. 진짜. 요요 아 다리. 진짜 내 인체에 일단 이거 넣을까요 그냥? 나는 그냥 여기에? 터벅살. 목살 좋아한다. 난 가슴살. 와 녹네. 이렇게. 자자자하네요. 닭가슴살 좋아. 음. 상황버섯은 물이 많이 노랗네. 죽죠 향은 맛있네. 이런 걸 이래 먹고 살면은 산에 저 살면 우찌백살까지 안 맛이 아까 여러 가지 이어놓은 게네. 맛이 시원한 거 좋네. 우찌백살까지 안 살겠네. 응? 고령화 시대 야, 되니까. 어머니는 진짜 오살 같았어. 그거 너들 나가면 돈이 장난 아니다. 응? 그냥 고기 아닙니까? 어딨어? 올라. 온다. 내가 그럴 줄 알았다. 그거 사온다고 내들 줄 알았다. 안 사도 되는데. 앉아봐요. 와, 무슨 하도 이렇게 해줬네. 일로 와. 아니 대리면 아니, 너 우리 텔레비 안 본다. 안 본다니까 진짜 안 돼. 원래 없나? 아니 동현 씨는 보잖아. 저 동네는 다리가 먹으라. 빨리 온다. 방금 냈다. 저 다리만 한 올라. 거야. 방금 근데 냈고 왜 뭐야? 인기가 형님하고 전부 다니 찾아서 난리네. 빨리 안 오니까. 지금 어? 빨리 안 오니까. 자자 빨리 다리가 또 내가 일로 나가. 오라니까. 일로 오라니까. 이 다리 한 개. 한개 없다니까. 형님 지금 공사를 해야 되니까 봐야 됩니다. 아니 저거 지안 본다니까. 들어봐. 보크라는 행위 하시는 거 아니지? 내 뒷짐 지고서 서가 있다. 감독관면 이러고. 손을 짠 주라. 손을. 자자자 요거 먹으라 빨리. 자, 잔내 이게 줄게. 나가놨다니까. 야. 큰거 줄까 작은 거 줄까? 자. 합해나. 예? 합해나. 아니야. 솔로가. 예. 그럼 이제 작은 거. 아, 멋지네. 점심 서서 먹고 저녁 여기서 먹고. 아침부터 창원에서 뭐해? 호레비들은 부스러기를 얻어먹지. 호레비는 케이크구만. 빨리 먹어. 안주부터 먹어. 이거 잡았으면 치매가. 치매 맛있는데. 치매 보면 끝났어요. 예? 치매 보면 끝났냐고. 치매 뭐. 내가 아침에 동네한테 치매보험료라고. 그게 치매 보험입니까? 감명보. 내가 아침에 쟤한테 문자 보내면서 사무실에서 치매 간병보험은 필수로 일어나야 돼. 다른 건 아니어도. 우리 힘쓸 수가 있는데. 아니 돈 있는 네가 죽고 싶은 데 있잖아. 정신은 살아있는데 몸이 말을 안 들으면 무작인데. 아 죽어요. 그냥 죽고는 싶은데 몸이 말을 안 듣는 해주는 것만 있습니다. 그래서 보내난다. 정동영 가공님 고성 방향으로 형님 고향이거든. 와, 내 꿈을 형님 실현했다 이거. 우리 모두의 꿈이다. 내 일이 살고 싶은데 우리 모두의 꿈이다. 밀길이 저기 가시. 내일 아닌데. 가곡. 오래라. 오라. 오래라. 맥주 두 병만 사가지고 오래라. 캔 맥주. 그래. 아, 가공
가골 가시라고. 아 가고 가시. 어? 엄청 알지. 야. 이야. 동무는 아이가 어, 알지. 가면서 그래. 와 그러면은 사기 아는데. 저 첩보가 있는데 분명히 가실 거면은 아는 사람이거든. 그래. 그리고 깻빵구라게 이제 그 깻빼이 구거든. 깻빼이 구는 그 원주민이야. 이 장학한데. 깍두기 무방 이거 맛있다. 맛있지? 예. 나 여태까지 거기서 밥 한 그릇 가실 구는 사람 처음 봤다. 우리 원주민 아이가 모르거든 가실 구. 맞지? 와. 그 통닭 배추. 오늘 약초 니 온다고 상황 보서 끓이었다. 약간 내온다고 누가 지내고 인생 오용을 또 형님 좀 뭐라 못 아. 시다. 형님이 이거 좀 뭐라 해야지. 아 이거는 너무 말고 근데 또 한 사람 오면 니 때문에 이해했다 보거든. 네. 학초를 좀 넣은 게 있대. 아, 학초는 안 닫고. 빨리 오라 해. 주석 여러 가지 찍어줄게. 깻빵 가시라고. 깻빵 가시. 아, 객배 있구나. 이 지역은 상하이 한 사람인데. 노을 신촌이라고. 오, 실전을 보는데. 오, 이거 뭐이고? 원주민이가? 원주민인데요. 와, 누구? 와, 사촌 때인데. 이야, 아니, 객배 해가 신촌 가실, 와, 라인을 다 알아보네. 뭐라 형님 좀 드시라고. 내는 아 매일. 됐다 내는 형님을 한 번이지만 내는 매일 아닙니까? 동네 원주민들하고. 너무 맛있다. 아, 이거라. 오늘 상황을 열어놓게 진짜 맛이 틀리네. 다른 사람들 상황에서 안 해주거든. 유진이 고향이라는데요, 저 동네가. 누구? 유진이. 유진, 예, 4년차. 오뎅고. 내가 이 가실 객방 이 동네. 그럼 야 골라. 그럼 내가 조금 좀 해갖고 얼굴 좀 들게 이 있네. 동네라는데. 나 처음 알았네. 야 이거 힘 좋네 공부를 발떨 뿐 이거 가